So today we are going to talk about approval process. Approval process is one of the automation process in Salesforce application, or generally let's say one of the automation process that automates actions based on a person decision. We can say here user decision. Okay, so in generally any of the applications, few of the applications, there will be some processes needs to be automated based on the decision. So for example, manager is there. If manager says okay, then a particular mail has to go, or maybe one field has to update. Based on the field, you wanted to do some other thing. Okay, means like in a, it's a generally an application process, a person intervention is required. So if that person can approve the request or can we reject the request. So in such situations, we can implement the approval process generally to, you know, a kind of process to be rejected or can be approved. So if suppose he approves based on his decision, now he is deciding that to approve. So now his decision is to approve. Based on the approved, then we need to do some actions. If suppose he rejected, we need to do some actions. Okay, so those kind of things you can do with approval process. In our example, we can see loan application. After doing everything, like if it is in progress and then document verification and everything, so we may need to, you know, approve the application by the manager. So if manager approves, then finally it is approved, otherwise not approved. Okay, so we can here create a field, go to object manager in the loan application. Here it is a status field is there. So here we are having in progress approved, right? So this value has to approve by the manager, or whenever manager clicks on approve, then only this field has to be, status field should be approved, otherwise no. Okay, so what we can do, we can write a approval process. Okay, and then we can update this based on the manager approval. If suppose he approves, then field should be approved. If he rejects, field should be rejected. If it is approved, we wanted to send an email alert. Okay, so based on that, we can write here approval process. Approval process is a kind of a configuration, again one of the automation process. So here we don't have any other approval process right now in the system. So ye object medaithe mana approval process raayalo object ni ikkada select chesukochu. For example, our scenario is loan application. Okay, so in the loan application, when you select a loan application, it will ask you to create a approval process using jumpstart wizard or using a standard setup wizard. So ikkada two kinds of wizards untayi anamata, jumpstart wizard and like a standard setup wizard. Ikkada entante jumpstart wizard lo all, like, you know, steps at one page will be there. So ikkada standard wizard lo 3-4 pages lo chupisadi, first step lo details, next step lo criteria, next step lo actions ala. So ikkada jumpstart wizard lo okay, you know, step lo mana complete cheyach anamata. So you can take any of these things. So you can select either of these things. We can select a jumpstart wizard. So name you can provide here. I will provide the name as loan approval
process. So here, if you wanted to send an email to the approver, then you can select a particular template that this record has been submitted for approval. And you mail pump each other approver. So you can enter approver under submitter under approval process lo. Submitter under approver under. Okay. So submitter submit chest approver approach. Approver coaches notification health of Salesforce law. So you can login avangane notification bell icon lag at the chupis. You are the approver. Okay. So you are the approver and chupido in chupis and record is submitted by this particular person. Record is submitted. So then click chaying on it. Record ne approve on reject gun chair and options. So sir, reassign good chair can reassign chair and reassign good chair. Okay, so even then, ఒక రికార్డ్ ని అప్రూవ్ చేయొచ్చు లేదా రిజెక్ట్ చేయొచ్చు కాకపోతే అప్రూవల్ రిజెక్షన్ అనేది బేస్డ్ ఆన్ యు నో మేనేజర్ డిసిషన్ ఇట్ ఇస్ సపోజ్ పర్సనల్ లోన్ అయితే బేస్డ్ ఆన్ కండిషన్స్ బై లుకింగ్ అట్ అమౌంట్ బై లుకింగ్ అట్ డీటెయిల్స్ ఆఫ్ ది కస్టమర్ హి వాంట్స్ టు అప్రూవ్ దెన్ ఇట్ కెన్ బి అప్రూవ్డ్ ఓకే ఇఫ్ సపోజ్ సమ్ బేస్ యు నో సమ్ హౌ ఇట్ కేమ్ టు ద ఫైన్ మేనేజర్ అప్రూవల్ But looking at the loan amount and looking at the documentation, he don't want it to, you know, provide the loan that much. He wants to reduce the loan or he wanted to reject the loan. Okay. So he can reject it. Okay. So we can mention that here criteria. What is the criteria to submit the record first of all? Okay. So what criteria you wanted to submit? So for example, just, you know, we don't want it to put any condition. For example, just put a some condition which is related to amount. Amount is greater than some 1 lakh. I think approval awesome, like put approval awesome later than kunam. Okay, so I can say the conditions here. So in a project, they'll give you the conditions. These are the conditions. If these conditions met, we wanted to submit the record for approval. Okay, now this is a condition amount. Greater than 1 lakh అయితే అప్రూవల్ కి వెళ్ళాలి లేకపోతే అప్రూవల్ ప్రాసెస్ అవసరం లేదనుకుందాం అప్పుడు ఈ కండిషన్ రాయొచ్చు అన్నమాట తర్వాత ఇక్కడ అప్రూవర్ని ఎవరిని సెలెక్ట్ చేసుకోవాలని అప్రూవర్ ఎవరు కావాలి అనేది ఆప్షన్స్ వస్తుంది ఓకే సో లెట్స్ సబ్మిట్ చూస్ ద అప్రూవర్ మాన్యువల్లీ అంటే ఎవరైతే సబ్మిట్ చేస్తున్నారో వాళ్ళు అప్రూవర్ని మాన్యువల్గా సెలెక్ట్ చేసుకోవాలి అనుకో సబ్మిట్ క్లిక్ చేసినప్పుడు లిస్ట్ ఆఫ్ యూజర్స్ వస్తారు అక్కడ ఈ పర్టికులర్ యూజర్ని సెలెక్ట్ చేసుకోవాలనుకున్నప్పుడు వాళ్ళు సెలెక్ట్ చేసుకునే ఆప్షన్ కావాలనుకుంటే ఈ సెలెక్ట్ చేసుకోవాలి అంటే మాన్యువల్గా వాళ్ళే సెలెక్ట్ చేసుకోవాలి సో ఈ ఆప్షన్ సెలెక్ట్ చేసుకుంటే దీన్ని సెలెక్ట్ చేసుకున్నామనుకో వాళ్ళ హైరార్కీలో ఎవరైతే సబ్మిట్ చేస్తున్నారో వాళ్ళ హైరార్కీలో మేనేజర్ ఎవరైతే ఉంటారో ప్రతి ఒక్క యూజర్కి మేనేజర్స్ ఉంటారన్నమాట ఇక్కడ యూజర్లో ఇక్కడ ఫర్ ఎగ్జాంపుల్ ఇక్కడ వెంకట్ ఉన్నాడు ఓకే సో వెంకట్కి మేనేజర్ అనే ఫీల్డ్ ఉంటుంది సో ఇక్కడ చూడండి మేనేజర్ అనే ఫీల్డ్ ఉంటుంది ఇలా మేనేజర్తో పాటు వేరే ఫీల్డ్ ఏదైనా సూపర్వైజర్ కూడా ఉండొచ్చు లేదా సీనియర్ సూపర్వైజర్ సీనియర్ మేనేజర్ ఇలా ఏమైనా ఉండొచ్చు కొత్త ఫీల్డ్ కూడా మనం క్రియేట్ చేసుకోవచ్చు దాన్ని హైరార్కీ ఫీల్డ్స్ అంటారు హైరార్కీ రిలేషన్షిప్ క్రియేట్ చేసాం కదా మన యూజర్ ఆబ్జెక్ట్లో ఇట్లా యూజర్కి వెళ్ళి ఇక్కడ ఆబ్జెక్ట్లో హైరార్కీ రిలేషన్షిప్ క్రియేట్ చేస్తాం కదా ఫీల్డ్స్ అండ్ రిలేషన్షిప్స్లోకి వెళ్ళి న్యూ క్లిక్ చేస్తే ఇక్కడ హైరార్కీ రిలేషన్షిప్ ఉంటుంది ఇక్కడ లుకప్ మాస్టర్ డీటెయిల్స్ ఉండవు ఓన్లీ హైరార్కీ రిలేషన్షిప్ మాత్రమే ఉంటుంది ఇలాంటి హైరార్కీ ఫీల్డ్స్ ఏమున్నా సరే ఈ ఫీల్డ్స్లో యూజర్ ఫీల్డ్స్లో ఇక్కడ చూడండి హైరార్కీ రిలేషన్షిప్ ఏముందో ఒకసారి చెక్ చేద్దాం సో రెండు ఫీల్డ్స్ ఉన్నాయి ఒకటి వచ్చేసి సీనియర్ మేనేజరు ఓకే రెండోది వచ్చేసి మేనేజర్ ఇది మేనేజర్ బై డిఫాల్ట్ వచ్చింది మేనేజర్ ఐడి అనేది అండర్ స్కోర్ స్కోర్ సీ లేదు ఇది హైరార్కీ రిలేషన్షిప్ అదేవిధంగా ఇది కూడా హైరార్కీ రిలేషన్షిప్ ఇది మనం క్రియేట్ చేసిన హైరార్కీ రిలేషన్షిప్ ఫీల్డ్ ఇలాంటి హైరార్కీ రిలేషన్షిప్ వీటిని రిలేషన్షిప్ ఫీల్డ్ లైక్ హైరార్కీ ఫీల్డ్స్ అనొచ్చు లేదా మీరు రిలేషన్షిప్ ఫీల్డ్స్ అనొచ్చు సో ఈ హైరార్కీలో ఎవరైతే సబ్మిట్ చేస్తున్నారో వాళ్ళ హైరార్కీలో ఎవరైతే ఉన్నారో
లేదా మేనేజర్ ఫీల్డా, సీనియర్ మేనేజర్ ఫీల్డా, లేదంటే కొత్తది ఏమైనా రిలేషన్షిప్ క్రియేట్ చేసి వాటిని అసైన్ చేయాలనుకుంటే ఇది సెలెక్ట్ చేసుకోవచ్చు. ఎవరైతే సబ్మిట్ చేస్తున్నారో వాళ్ళ మేనేజర్ ఎవరైతే ఉంటారో వాళ్ళకి వెళ్ళాలంటే ఇది సెలెక్ట్ చేసుకోవాలి. లేదా సీనియర్ మేనేజర్ ఎవరైనా ఉంటే వాళ్ళకి వెళ్ళాలనుకుంటే వాళ్ళ మెసేజ్కి వాళ్ళకి వెళ్ళచ్చు. ఆటోమేటిక్గా వెళ్తుంది ఇది, ఆటోమేటిక్లీ యాజ్ అన్ అప్రూవర్. సో నీకు క్రైటీరియా ఇస్తారు అప్లికేషన్లో, వర్క్ చేసేప్పుడు ప్రాజెక్ట్లో ఇలాంటి అప్రూవల్ ప్రాసెస్లో ఎవరు అప్రూవర్గా ఉండాలి అనేది ఇక్కడ ఆప్షన్ సెలెక్ట్ చేసుకోమని చెప్పి చెప్తారు వాళ్ళు. మాన్యువల్గా సెలెక్ట్ చేసుకోవచ్చు వాళ్ళు అనుకున్నప్పుడు ఇది తీసుకోవాలి. ఆటోమేటిక్గా వాళ్ళ మేనేజర్కి సబ్మిట్ చేయాలంటే ఇది తీసుకోవాలి. ఒక క్యూ అనేది కూడా ఉంటుంది అన్నమాట. క్యూస్ అంటే ఇట్స్ జస్ట్ లైక్ ఏ గ్రూప్స్, వాట్సాప్ గ్రూప్ ఎలాగా అలా క్యూస్ ఉంటాయి ఇక్కడ సేల్స్ ఫోర్స్లో. క్యూస్లోకి పర్సన్స్ని యాడ్ చేసుకోవచ్చు. ఈ క్యూస్ని అప్రూవల్ ప్రాసెస్లో యూస్ చేసుకోవచ్చు మనము. ఇక్కడ క్యూస్ని క్రియేట్ చేసుకోవచ్చు. ఇందులో ఆబ్జెక్ట్ని సెలెక్ట్ చేసుకొని యూజర్స్ని సెలెక్ట్ చేసుకోవచ్చు. ఇప్పుడు లోన్ అప్లికేషన్ అనేది ఆబ్జెక్టు, లోన్ అప్లికేషన్కి సంబంధించిన క్యూస్ ఇవన్నీ. సో ఈ ఈ క్యూలో పర్టికులర్ పర్సన్స్ని గ్రూప్ లాగా క్రియేట్ చేసుకోవచ్చు అనమాట ఇక్కడ. ఓకే, సో లెట్స్ ఏ లోన్ అప్రూవల్ క్యూ. సో ఇట్స్ ఏ కైండ్ ఆఫ్ ఏ గ్రూప్ అనమాట. కాకపోతే ఇక్కడ క్యూ వీటిని అప్రూవల్ ప్రాసెస్లో యూస్ చేసే వాటిని క్యూస్ అంటారు. ఇక్కడ మల్టిపుల్ పీపుల్స్ని ఇందులోకి యాడ్ చేసుకోవచ్చు. సో అలాంటి క్యూని యాడ్ చేసుకోవాలనుకుంటే ఇట్లా సెలెక్ట్ చేసుకొని సెలెక్ట్ చేసుకోవచ్చు దీన్ని ఇప్పుడు. ఓకే, సో అంటే ఈ క్యూలో ఉన్న వాళ్ళకందరికీ మెయిల్ వెళ్తుంది, నోటిఫికేషన్ వెళ్తుంది దట్ ఎనీబడి ఎవరైనా అప్రూవ్ చేస్తే ఆటోమేటిక్గా అది అప్రూవ్ అయిపోద్ది అనమాట. అంటే పర్టికులర్ గ్రూప్లో ఉన్న పర్సన్స్ని యాడ్ చేయాలనుకుంటే క్యూస్లోకి యాడ్ చేయాలి, లేదంటే లేదు. ఓకే, సో తర్వాత వచ్చేసి అలా కాకుండా ఆటోమేటిక్గా ఒక యూజర్ అసైన్ అవ్వాలనుకో, ఎవరైనా పర్టికులర్ యూజర్, ఇంకెవరు సబ్మిట్ చేసినా సరే ఈ యూజర్కి వెళ్ళాలనుకుంటే. ఓకే, ఎవరైనా సబ్మిట్ చేయని ఈ యూజర్కి వెళ్ళాలి అప్రూవర్. అలాంటప్పుడు ఇట్లా తీసుకోవచ్చు. ఓకే, ఫర్ ఎగ్జాంపుల్ నేను ఇప్పుడు ఇక్కడ వెంకట్ని తీసుకుంటున్నాను. సో ఇప్పుడు ఇంకెవరు సబ్మిట్ చేయని, సబ్మిటర్ ఎవరైనా సరే, పైన కండిషన్స్ ఏం నేను సెలెక్ట్ చేసుకోవాలి, ఇదే సెలెక్ట్ చేసుకున్నా ఈ పర్టికులర్ యూజర్ని. అంటే ఈ పర్టికులర్ యూజరే ఇంకా అప్రూవర్ అనమాట. లేదు, ఇక్కడ కూడా క్యూస్ ఉంటుంది, రిలేటెడ్ యూజర్స్ కూడా ఉంటారు. ఇక్కడ కూడా క్యూని సెలెక్ట్ చేసుకోవచ్చు, లేదంటే రిలేటెడ్ యూజర్స్ని కూడా సెలెక్ట్ చేసుకోవచ్చు. సో ఎవరైతే సబ్మిట్ చేస్తున్నారో ఆ సబ్మిట్ చేసిన రికార్డులో ఓనర్ ఎవరైతే ఉంటారో వాళ్ళకి వెళ్ళాలనుకుంటే రిలేటెడ్ యూజర్ అని సెలెక్ట్ చేసుకోవాలి. ఏ రికార్డ్ అయితే సబ్మిట్ చేస్తున్నారు, సపోజ్ ఎవరో క్రియేట్ చేశారు ఒక రికార్డ్ని, దానికి ఓనర్ వచ్చేసి XYZ యూజర్ ఉన్నాడు, నేను సబ్మిట్ చేస్తున్నాను, నేను ఎవరైనా సబ్మిట్ చేసిన నాకు సంబంధం లేదు, కానీ ఆ రికార్డులో ఓనర్ అయితే ఎవరైతే ఉన్నారో వాళ్ళకి ఆటోమేటిక్గా ఈ అప్రూవల్ వెళ్ళాలనుకుంటే ఓనర్ ఫీల్డ్ని ఇక్కడ సెలెక్ట్ చేసుకొని చేసుకోవాలి. అప్పుడు ఓనర్ సెలెక్ట్ చేసుకుంటే రిలేటెడ్ యూజర్ని సెలెక్ట్ చేసుకోవాలి. ఓకే, సో ఈ విధంగా మల్టిపుల్ అప్రూవర్ ఆప్షన్స్ ఉన్నాయి. వీ కెన్ సెలెక్ట్ ఎనీ ఆఫ్ దిస్. ఓకే, ఐ విల్ బీ సెలెక్టింగ్ ద యూజర్ దెన్ సేవ్ ఇట్. సో ఇట్ సేస్ దట్ యూ విల్ బీ క్రియేట్ అప్రూవల్ ప్రాసెస్ బట్ ఇట్ ఈస్ నాట్ యట్ యాక్టివేటెడ్. ఓకే, సో నౌ సేవ్ ఇట్. Now once you save it will just you know show us like an examples what is approval process and examples and it vistadi ikkada ikkada view the approval process detail page and click chesthe the page ki eltadi ee page lo actually this is a actual approval process page or details. Okay, so first jump start wizard lo manamu anni okay step lo ne manamu నేమ్స్ క్రైటీరియాస్ అప్రూవల్స్ సెలెక్ట్ చేసుకున్నాం. అదే స్టాండర్డ్ విజార్డ్ సెలెక్ట్ చేసుకుంటే వన్ బై వన్ చేయాల్సి వచ్చేది. సో ఇప్పుడు ఈ లోన్ అప్లికేషన్స్లో అప్రూవల్ ప్రాసెస్లో ఇప్పుడు మనం ఏం చేయొచ్చు అంటే ఇక్కడ జస్ట్ ఒక క్రియేట్ చేసాము, ఇది డీటెయిల్ పేజ్ అనమాట. జనరలీ అప్రూవల్ ప్రాసెస్లో ఈ ఫాలోయింగ్ థింగ్స్ ఉంటాయి, ఇనిషియల్ సబ్మిషన్ యాక్షన్స్ అని. ఓకే, అండ్ దెన్ we will have steps, approval steps untayi, tarvata chesi final approval actions, and then final rejection actions ఇవి ఉంటాయన్నమాట. ఈ ఫోర్ స్టెప్స్ ఖచ్చితంగా ఉంటాయి అప్రూవల్ ప్రాసెస్లో.
ఇనిషియల్ సబ్మిషన్ యాక్షన్స్ బేసిక్గా ఈ అప్రూవల్ ప్రాసెస్ ద్వారా మనం ఏం యాక్షన్స్ ఆటోమేట్ చేయొచ్చు అంటే సేమ్ లైక్ వర్క్ఫ్లోలో ఏమైతే యాక్షన్స్ ఉన్నాయో టాస్క్ క్రియేట్ చేయాలంటే చేసుకోవచ్చు, ఈమెయిల్ సెండ్ చేసుకోవాలంటే చేసుకోవచ్చు, ఫీల్డ్ అప్డేట్ చేయాలంటే చేసుకోవచ్చు, అవుట్బౌండ్ మెసేజ్ అయినా చేయొచ్చు. ఈ ఫోర్ యాక్షన్స్నే మనం ఆటోమేట్ చేయొచ్చు. కాకపోతే ఈ యాక్షన్స్ వచ్చేసి మెయిన్ బేస్డ్ ఆన్ మేనేజర్ డెసిషన్ బట్టి ఉంటుంది అన్నమాట. సపోజ్ ఇనిషియల్గా సబ్మిట్ చేయంగానే సబ్మిటెడ్ ఫర్ అప్రూవల్ అని ఒక స్టేటస్ అనే ఫీల్డ్లో సబ్మిటెడ్ ఫర్ అప్రూవల్ అని రావాలనుకో, ఓకే? సో స్టేటస్ అనే లోన్ అప్లికేషన్లో స్టేటస్ అనే ఫీల్డ్ సబ్మిటెడ్ ఫర్ అప్రూవల్ అని రావాలి సబ్మిట్ చేయగానే, విచ్ ఈస్ ఇనిషియల్ సబ్మిషన్, ఓకే? సబ్మిట్ చేయగానే ఏం జరగాలనేది ఇనిషియల్ సబ్మిషన్ యాక్షన్ అనమాట. బై డిఫాల్ట్గా ఇక్కడ రికార్డ్ లాక్ అనేది ఒక డిఫాల్ట్ యాక్షన్. సో రికార్డ్ లాక్ అనేది డిఫాల్ట్ యాక్షన్ అనమాట. ఇది ఇంటర్వ్యూ క్వశ్చన్ అడుగుతూ ఉంటారు, వెన్ ఐ క్రియేట్ అప్రూవల్ ప్రాసెస్ వాట్ ఈస్ ద ఇనిషియల్ సబ్మిషన్ యాక్షన్ అవైలబుల్ బై డిఫాల్ట్ అని అడుగుతారు. డిఫాల్ట్ ఇనిషియల్ యాక్షన్ అని కూడా అనొచ్చు. సో విచ్ ఈస్ రికార్డ్ లాక్, బై డిఫాల్ట్ రికార్డ్ లాక్ అయిపోతుంది. ఎవరైతే సబ్మిట్ చేస్తారో ఇంకా రికార్డ్ ఇంకా ఎవరే మాడిఫై చేయడానికి లేదు, వాళ్ళకి ఎడిట్ యాక్సెస్ ఉన్నా సరే, ఓకే? ఒక లోన్ ప్రాసెసింగ్ ఏజెంట్ ఉన్నాడు, అతనికి అతనే క్రియేట్ చేశాడు ఇంతకు ముందు, అతనికి ఎడిట్ యాక్సెస్ ఉంది ఆబ్జెక్ట్ మీద, రీడ్ ఉంది, క్రియేట్ ఉంది, డిలీట్ ఉంది, అన్ని పర్మిషన్స్ ఉన్నాయి, అయినా సరే అతను ఎడిట్ చేయలేడు ఎందుకంటే ఇట్ ఈస్ సబ్మిటెడ్ ఫర్ ద అప్రూవల్. అంటిల్ అన్లెస్ ద మేనేజర్ అప్రూవ్స్ ఆర్ రిజెక్ట్స్ ద రికార్డ్ కెనాట్ బీ ఏబుల్ టు ఎడిట్ బై ఎనీ వన్ ఎల్స్ ఎక్సెప్ట్ ద సిస్టమ్ అడ్మినిస్ట్రేటర్స్. సిస్టమ్ అడ్మినిస్ట్రేటర్స్ అయితే ఎడిట్ చేయొచ్చు రికార్డ్ని, ఓకే? సో రికార్డ్ విల్ బి లాక్డ్ ఇనిషియలీ, ఓకే? సో రికార్డ్ విల్ బి లాక్డ్, దట్ ఈస్ ఇనిషియల్ సబ్మిషన్ యాక్షన్. అండ్ ఎనీ అదర్ యాక్షన్స్ వీ కెన్ రైట్ లైక్ టాస్క్ కావచ్చు, ఈమెయిల్ ఫీల్డ్ అప్డేట్ కావచ్చు. యూ కెన్ రైట్ ఏ ఫీల్డ్ అప్డేట్ దట్ స్టేటస్ ఈస్ అప్రూవ్డ్, ఆర్ యూ కెన్ సెండ్ ఎన్ ఈమెయిల్ అలర్ట్ దట్ ద రికార్డ్ ఈస్ సబ్మిటెడ్ ఫర్ అప్రూవల్ అని మెయిల్ చేయొచ్చు. సో యూ విల్ బి హ్యావింగ్ ఏ ద ఫాలోయింగ్ థింగ్స్ లైక్ దీస్ ఫోర్ యాక్షన్స్ యూ కెన్ ఆటోమేట్ ఇన్ ఇనిషియల్ సబ్మిషన్ యాక్షన్స్ అండ్ ఫైనల్ అప్రూవల్ అండ్ ఫైనల్ రిజెక్షన్ యాక్షన్స్లో కూడా ఇవి చేయొచ్చు. ఫర్ ఎగ్జాంపుల్ అప్రూవ్ చేయగానే ఇక్కడ అప్రూవ్డ్ అని రావాలనుకో స్టేటస్, ఓకే? రిజెక్ట్ చేయగానే రిజెక్టెడ్ అని రావాలనుకో స్టేటస్, ఓకే? సో ఈ విధంగా మనం చేయొచ్చు అంటే ఇనిషియల్ సబ్మిషన్ యాక్షన్స్ ఉంటాయి, ఫైనల్ సబ్మిషన్ యాక్షన్స్ ఉంటాయి, ఫైనల్ అప్రూవల్ యాక్షన్స్ ఉంటాయి, ఫైనల్ రిజెక్షన్ యాక్షన్స్ ఉంటాయి. అదేవిధంగా స్టెప్స్ కూడా ఉంటాయి, మల్టిపుల్ స్టెప్స్ అనుకో. స్టెప్ వన్లో ఒక యూజర్ అప్రూవ్ చేయాలి, ఓకే? యూజర్ అప్రూవల్ రిక్వైర్డ్. సో మళ్ళీ ఒక యూజర్ అప్రూవ్ చేసిన తర్వాత సెకండ్ స్టెప్కి వెళ్ళాలనుకో, ఆ యూజర్ అప్రూవ్ చేస్తే థర్డ్ స్టెప్కి వెళ్ళాలనుకో, ఫైనల్గా థర్డ్ ఎవరైతే అప్రూవ్ చేస్తాడో అది అప్రూవ్ అయినట్టు అప్పుడు అనుకుందాం, లేకపోతే లేదనుకుందాం. సో ఇలాంటి సినారియోలో స్టెప్స్ క్రియేట్ చేయొచ్చు, మల్టిపుల్ స్టెప్స్ క్రియేట్ చేయొచ్చు, దాన్ని మల్టీ లెవెల్ అప్రూవల్ ప్రాసెస్ అని కూడా అనొచ్చు. సో ఇవన్నీ ఇక డీటెయిల్ పేజ్లో ఉంటాయి, ఇక్కడ చూడొచ్చు. ఇనిషియల్ సబ్మిషన్ యాక్షన్స్, అప్రూవల్ స్టెప్స్, ఫైనల్ అప్రూవల్ యాక్షన్స్, ఫైనల్ రిజెక్షన్ యాక్షన్స్, ఓకే? అండ్ దెన్ రీకాల్ యాక్షన్స్ ఆల్సో విల్ బి దేర్. సో ఇఫ్ సపోజ్ ఇట్ ఈస్ రిజెక్టెడ్ అండ్ దెన్ హీ కెన్ సబ్మిట్ ఇట్ అగైన్, దట్ ఈస్ కాల్డ్ రీకాల్ యాక్షన్స్, ఓకే? సో రికాల్ యాక్షన్స్ టేక్స్ ఎ ప్లేస్ వెన్ ద సబ్మిటెడ్ అప్రూవల్ రిక్వెస్ట్ ఈస్ రికాల్డ్. ఫర్ ఎగ్జాంపుల్ ఎ రికాల్ యాక్షన్ కెన్ చేంజ్ ఎ రికార్డ్ స్టేటస్ ఫ్రమ్ ఇన్ ప్రోగ్రెస్ టు నాట్ సబ్మిటెడ్, ఓకే? సో ఈ విధంగా మనం ఏం చేయొచ్చు అంటే మల్టిపుల్ థింగ్స్ని ఇక్కడ డిఫైన్ చేయొచ్చు, బేస్డ్ ఆన్ దట్ ఇట్ ఆటోమేటిక్లీ సబ్మిట్స్ ద రికార్డ్ ఆర్ ఇట్ కెన్ వాట్ ఎవర్ వీ వాంట్ వీ కెన్ డూ. హియర్ యూ సీ ఇనిషియల్ సబ్మిషన్ యాక్షన్స్లో రికార్డ్ లాక్ అనేది బై డిఫాల్ట్ అయిపోయింది. ఇక్కడ మనము మన సపరేట్గా రికార్డ్ లాక్ అని రాయాల్సిన అవసరం లేదు, బై డిఫాల్ట్గా లాక్ అయిపోద్ది. ఏమైనా యాక్షన్స్ కావాలంటే ఇక్కడ యాడ్ చేసుకోవచ్చు మనం. సపోజ్ ఈమెయిల్ సెండ్ చేయాలి, ఈమెయిల్ లెటర్ రాసుకోవచ్చు ఇనిషియల్ సబ్మిషన్లో. ఇనిషియల్ సబ్మిషన్ అంటే సబ్మిట్ చేయంగానే రికార్డ్ ఏం జరగాలి, బై డిఫాల్ట్ లాక్ ఉంది. తర్వాత నువ్వు ఏమైనా మెయిల్ సెండ్ చేయాలంటే చేయొచ్చు, ఎవరికైనా టాస్క్ అసైన్ చేయాలనుకో టాస్క్ చేయొచ్చు, ఓకే? ఇప్పుడు మనం ఏం చేద్దాం అంటే ఫీల్డ్ అప్డేట్ చేద్దాం. ఏ ఫీల్డ్ అప్డేట్ చేద్దాం అంటే లోన్ అప్లికేషన్ ఆబ్జెక్ట్లో, లోన్ అప్లికేషన్ ఆబ్జెక్ట్కి వెళ్తాను, లోన్ అప్లికేషన్ ఆబ్జెక్ట్లో స్టేటస్ ఫీల్డ్ అప్డేట్ చేద్దాం. ఎడిట్ ఈ స్టేటస్ ఫీల్డ్ని
ఇక్కడ submitted for approval అని ఒక ఒక వాల్యూ క్రియేట్ చేద్దాం పిక్ లిస్ట్ వాల్యూ submitted for approval వాల్యూ ఉండాలి ఇక్కడ పిక్ లిస్ట్ లో వాల్యూ ఉంటే ఆ ఫీల్డ్ ని అప్డేట్ చేయొచ్చు వాల్యూ తో రిజెక్టెడ్ అని పెడదాం ఇంకొకటి రిజెక్టెడ్ सो इपड़ इंदो अन्नी वाल्यूस उ लोन अप्लीकेशन क्रिएट डिफॉल्ट इन प्रोग्रेस लेदे न्यू अन उ ओके सो इन एपड़ सबमो ये रिकॉर्ड ने अब सबमिटेड फॉर अप्रूवल रावाल इनिशियल काबटे नैने अप्रूवल प्रोसेस फील्ड अपडेट फील्ड अपडेट स्टेटस अने फील्ड अपडेट स्टेटस टू इन प्रोग्रेस सारी सबमिटेड फॉर अप्रूवल ओके सो इपड़े ये फील्ड ने अपडेट चेयाली अने आबजेक्ट बै डिफॉल्ट लोन अप्लीकेशन आबजेक्ट वे अप्रूवल प्रोसेस आबजेक्ट मैदे रास्टे रिकॉर्ड अने करेंट रिकॉर्ड लोन अप्रूवल रिकॉर्ड लोन अप्लीकेशन रिकॉर्ड मात्रमे इक्कड़ अवेलेबल लो उंटदि काबट्टि बै डिफॉल्ट आबजेक्ट लोन अप्लीकेशन अने वस्तदि वेरे आबजेक्ट रादु ओके सो इप्पुडु ई आबजेक्ट लो ए फील्ड ने अपडेट चेयालनि फील्ड टू अपडेट अने आप्षन अडुगुतदि इक्कड़ सो इक्कड़ फील्ड सेलेक्ट चेसुकोवच्चु ए फील्ड अपडेट चेयालने फील्ड सो वी कैन सेलेक्ट ए स्टेटस स्टेटस फील्ड यू वांटेड टू अपडेट एंड देन इट विल आस्क यू स्पेसिफाई ए न्यू फील्ड वैल्यू फील्ड अपडेट चेयालनुकुंटुन्नावु ए फील्ड तो वैल्यू तो नुव्वु अपडेट चेयालनुकुंटुन्नावु अनि इक्कड़ ऑप्शन्स अडुगुतदि ऑलरेडी पिक लिस्ट वैल्यूज इक्कड़ चूपिस्तदि मन सिस्टम लो उन्न पिक लिस्ट वैल्यूज नि चूपिस्तदि ए वैल्यू तो नुव्वु अपडेट चेयालनुकुंटुन्नावु अनि अप्रूव्ड सबमिटेड फॉर अप्रूवल डिस्पर्समेंट इन प्रोग्रेस एम कावाले सेलेक्ट चेसुकोवच्चु इदि एप्पुडु रावाली इदंता अंटे एप्पुडैते मनं सबमिट चेसामो इनिशियल सबमिशन एक्शन वी आर डूइंग इट नाउ इनिशियली सबमिट वी वांटेड टू शो एज ए वन सबमिटेड वी वांटेड टू अपडेट दिस फील्ड एज ए सबमिटेड फॉर अप्रूवल ओके सो सेव दिस ओके नाउ वी हैव डिफाइंड ए वन एक्शन विच इज ए फील्ड अप्रूव अपडेट we are updating the field status field with submitted for approval ade vidhanga approve chesa approved ani reject chesa rejected ani raavalanukunte ikkada final approval actions lo approve chesinappudu approved ani raavalanukunte field update cheyach ikkada kuda update status to updated approved so ikkada status vachesi approved ani pettachu सो इकोट री एवाल्युएट वर्क फ्लो ट्रू एंड फील्ड चेंज आफ्टर फील्ड चेंजेस चेकबॉक्स चेक एमेंटे यू सी दिस दिस फील्ड अपडेट्स द चेंज द फील्ड वैल्यू ऑल द वर्क फ्लो रूल्स एंड द एसोसिएटेड ऑब्जेक्ट्स आर री एवाल्युएटेड एनी वर्क फ्लो रूल हूज क्राइटेरिया आर मेट एज अ रिजल्ट ऑफ द फील्ड अपडेट विल बी ट्रिगर्ड सो जनरली इफ यू डोंट सेलेक्ट दिस व्हाट विल हैपन इफ सपोज देर आर वर्क फ्लोस ओके इन द सिस्टम ऑलरेडी दे विल नॉट फायर अगेन सो इन सपोज वर्क फ्लोस रास्ता कदा मामूल वर्क फ्लोस इप्ड फैर अत रिकॉर्ड अपडेट रिकॉर्ड इंसर्ट फैर अवतना कंडीशन बैठना अमाउंट इज ग्रेटर दैन जीरो ईमेल वेलो लेदे स्टेटस चेंज ईमेल वेलो एम वर्क फ्लोस रासीटा आलरे सिस्टम ल अभी सारे फैर अत जनरली अप्रूवल प्रोसेस द्वारा अपडेट तरवा यह अप्रूवल प्रोसेस अपडेट यदा फील्ड अपडेट तरह यह फील्ड बेसको यदा वर्क फ्लोस उ అవి మళ్ళీ ఫైర్ అవ్వాలనుకుంటే ఈ ఆప్షన్ సెలెక్ట్ చేసుకోవాలి మన సిస్టమ్ లో వర్క్ ఫ్లోస్ ఉంటాయి కదా ఆల్రెడీ అవి ఒకసారి ఫైర్ అవుతాయి జనరల్లీ రికార్డ్ సేవ్ అయిన తర్వాత ఒకసారి ఫైర్ అవుతాయి కానీ మనం అప్రూవల్ ప్రాసెస్ ద్వారా ఒక రికార్డ్ ని మళ్ళీ అప్డేట్ చేస్తున్నాం ఇక్కడ ఫీల్డ్ అప్డేట్ చేస్తున్నాం ఈ ఫీల్డ్ అప్డేట్ అయిన తర్వాత ఈ ఫీల్డ్ ని బేస్ చేసుకొని ఏమైనా వర్క్ ఫ్లోస్ ఆల్రెడీ ఉంటే సిస్టమ్ లో అవి మళ్ళీ ఫైర్ అవ్వాలా అని అనుకుంటే ఇది సెలెక్ట్ చేసుకోవాలి మళ్ళీ ఫైర్ అవ్వాల్సిన అవసరం లేదు ఒకసారి ఫైర్ అయినా దట్స్ ఫైన్ లేదా ఎవ్రీ టైమ్ స్టేటస్ ఇట్లా అప్డేట్ అయినప్పుడు అప్రూవల్ ప్రాసెస్ లో ఎప్పుడైనా అప్రూవల్ ప్రాసెస్ ద్వారా ఫీల్డ్ ని అప్డేట్ చేయడం వల్ల ఆ వర్క్ ఫ్లో కూడా ఫైర్ అవ్వాలి అనుకుంటే ఇది సెలెక్ట్ చేసుకోవాలి రీ ఎవాల్యుయేట్ యూ వాంటెడ్ టు రీ ఎవాల్యుయేట్ ద వర్క్ ఫ్లో అండ్ ఫైర్ ఇట్ ట్రిగ్గర్ ఇట్ అదర్వైజ్ నో అనుకుంటే ఇది సెలెక్ట్ చేసుకోవచ్చు ఓకే సో దే విల్ ఆస్క్ ఇన్ ద ఇంటర్వ్యూ వాట్ ఈస్ దిస్ రీ ఎవాల్యుయేట్ ట్రూ ఇన్ ద అప్రూవల్ ప్రాసెస్ అరే ఇది వర్క్ ఫ్లోస్ లో కూడా ఉంటుంది ఫీల్డ్ అప్డేట్ చేసినప్పుడు ఇదంటే ఆఫ్టర్ అప్డేటింగ్ దిస్ ఫీల్డ్ okay and then you wanted to fire the workflows again based on this field update then you need to select this if you don't select it fires only once
so approved and bitthama. So final approval actions lo record anedi by default ga ikkadundi log the record from being edited. Approval ayin tarvata record atlaage lock lo undala ledha unlock lo undala anedi ikkada edit cheyochu manamu. By default lock lo untadi. Approve అయిపోయిన తర్వాత అన్లాక్ చేసేయాలనుకో ఎడిట్ చేసి అన్లాక్ పెట్టచ్చు. ఓకే, బై డిఫాల్ట్ లాక్ అయిపోద్ది. ఇనిషియల్గా సబ్మిషన్ చేసినప్పుడు లాక్ అయిపోతుంది. అప్రూవ్ అయినప్పుడు కూడా అలాగే ఉండాలనుకుంటే లాక్లో పెట్టచ్చు, లేదా అన్లాక్ చేయాలంటే అన్లాక్ చేయొచ్చు. ఇక్కడ చూడండి, రిజెక్ట్ చేయగానే ఆటోమేటిక్గా అన్లాక్ అయిపోతుంది, లేదా రిజెక్ట్ చేసిన తర్వాత మళ్ళీ ఇంక దాన్ని ఎవరు మళ్ళీ మాడిఫై చేయకూడదు, మళ్ళీ సబ్మిట్ చేయకూడదు అంటే దాన్ని లాక్లో పెట్టచ్చు. ఇక్కడ మళ్ళీ మనం కూడా ఇక్కడ లాక్ పెట్టచ్చు. ఓకే, బేస్డ్ దీస్ ఆర్ ద స్టాండర్డ్ యాక్షన్స్. ఈ లాక్ అన్లాక్ అనేటివి స్టాండర్డ్ ఉంటాయన్నమాట. మనం కొత్తగా యాడ్ చేయాలంటే ఇక్కడ యాడ్ చేయలేం. సో అదేవిధంగా రిజెక్ట్ చేసినప్పుడు కూడా రిజెక్టెడ్ అని రావాలనుకుంటే ఇక్కడ ఫీల్డ్ అప్డేట్లోకి వెళ్ళి ఇక్కడ అప్డేట్ టు రిజెక్టెడ్ అని పెడతాను. సో ఇక్కడ రిజెక్టెడ్ స్టేటస్ ఈజ్ ఈక్వల్స్ టు రిజెక్టెడ్. సేవ్ ఇట్. సో ఇప్పుడు ఏం చేసాం, మనం అప్రూవల్ ప్రాసెస్ క్రియేట్ చేసాం. ఇఫ్ అమౌంట్ ఈస్ గ్రేటర్ దాన్ 1 lakh, దెన్ వీఆర్ గోయింగ్ టు సబ్మిట్ ద రికార్డ్. ఓకే, వీఆర్ గోయింగ్ టు సబ్మిట్ ద రికార్డ్ టు ద అప్రూవల్ ప్రాసెస్ అండ్ దెన్ బేస్డ్ ఆన్ ద యునో క్రైటీరియాస్ అండ్ దెన్ వీ హ్యావ్ ఇనిషియల్ సబ్మిషన్ యాక్షన్స్, ఫైనల్ అప్రూవల్ యాక్షన్స్, ఫైనల్ రిజెక్షన్ యాక్షన్స్. అదేవిధంగా అప్రూవల్ స్టెప్స్ కూడా రాయాలనుకుంటే రాసుకోవచ్చు. ఇట్లా న్యూ అప్రూవల్ స్టెప్స్, ఫస్ట్ స్టెప్లో ఒక మేనేజర్ అప్రూవ్ చేసినాడు, నెక్స్ట్ స్టెప్ నేమ్ ఏంటి, నెక్స్ట్ క్లిక్ చేసే క్రైటీరియా ఏంటి, నెక్స్ట్ ఎవరు అప్రూవ్ చేయాలనేది కూడా నెక్స్ట్ స్టెప్లో కూడా మనం డిఫైన్ చేసుకోవచ్చు. ఓకే, సో నౌ ఐఎమ్ మేకింగ్ ఓన్లీ 1 step ఆఫ్ అప్రూవల్. ఓకే, నౌ యూ కెన్ యాక్టివేట్ దిస్ అంటిల్ అన్లెస్ ఇట్ ఈస్ యాక్టివేటెడ్ దిస్ ప్రాసెస్ విల్ నాట్ వర్క్. యాక్టివేట్ నౌ. ఐఎమ్ creating a 1 record. I will submit the record for approval. It will goes to user, whoever is selected. We are selected a Venkat, right? So Venkat has to approve the record. The record will goes to the approval process, approval request to the Venkat. So I will log in with the Venkat in a separate browser. So he logged in a separate browser, Edge. So Edge is opening here. So here, let's log in with Venkat. So this user is this email ID is somebody already using anamata, Venkat same name tho already evaro use chestunnaru. You can see here some mails already there. We did not send all these email IDs. Maybe someone ippudu da kemana request vachindam chuddam. Nu ippudu idi evaro vaadukuntunnaru anamata email ID. Manu em cheddam ante ikkadiki velli edit chesi ఈమెయిల్ ఐడి మారుద్దాం. ఈమెయిల్ ఐడి ఇది, సారీ, ఈమెయిల్ ఐడి ఇస్ దిస్ వన్. సో ఇది ఓపెన్ ఈమెయిల్ ఐడి, ఎఫ్మెయిల్ .com అనేది ఓపెన్ మెయిల్, ఇట్ డజంట్ హ్యావ్ ఎనీ పాస్వర్డ్, ఇట్స్ ఎ ఫ్రీ ఈమెయిల్. సో యూ సీ హియర్ దిస్ ఈస్ అవర్ ఈమెయిల్ ఐడి బేసికలీ. సో ఇక్కడ చార్టర్ మెసేజ్లో వెంకట్ అని మెసేజ్ లాస్ట్ టైం మెన్షన్ చేసింటాం, అందుకని ఇక్కడ మెసేజ్ వచ్చింది వెంకట్కి. చార్టర్ మెసేజ్ వచ్చింది అనమాట, మెన్షన్డ్ ఇన్ ఏ పోస్ట్, చార్టర్ పోస్ట్లో నేను మెన్షన్ చేసినారు, హాయ్ దిస్ ఇస్ అకౌంట్ ఈస్ క్వాలిఫైడ్ ఫర్ ఎ డీల్ అని మెసేజ్ వచ్చింది. చూడండి, సేల్స్ ఫోర్స్లో చార్టర్లో @Venkat అని మెన్షన్ చేస్తే అతనికి మెసేజ్ వస్తుంది, ఇలా మెయిల్ వస్తుంది చార్టర్ పోస్ట్లో. ఓకే, నౌ ఐ డోంట్ రిమెంబర్ వాట్ ఈస్ ద పాస్వర్డ్ వీ హ్యాడ్ గివెన్. సో I'm saying that I forgot my password. This is my email user ID.
click here. So he will receive an email. Not yet received. Received. ఒక పని చేద్దాము, మనమే రీసెట్ చేద్దాం. రీసెట్ అయినా చేయొచ్చు మనము. ఇక్కడ కిందకి వచ్చి జనరేట్ న్యూ పాస్వర్డ్ క్లిక్ చేయొచ్చు, రీసెట్ చేయొచ్చు. ఇలా రీసెట్ చేసాము, దీన్ని రీసెట్టింగ్ అంటాము. సో ఇప్పుడు ఇతనుకి మెయిల్ రావాలి. ఇప్పుడు ఇంకా మెయిల్ రాలేదు, ఇక్కడ వచ్చింది. సో యాక్చువల్లీ ఇది క్లికబుల్ లింక్ లాగా వస్తుంది, బట్ ఇది ఎఫ్మెయిల్ డాట్ కామ్ కదా. సో ఎఫ్మెయిల్ డాట్ కామ్ కదా. సో ఇక్కడ దానివల్ల ఇక్కడ హైపర్ లింక్ రాలేదు. మామూలుగా అయితే ఇది క్లికబుల్ లింక్ లాగా, హైపర్ లింక్ లాగా వస్తుంది. ప్రజెంట్ ఇట్ ఈస్ కైండ్ ఆఫ్ యూనో టెక్స్ట్ మెసేజ్ లాగా వచ్చింది. దట్స్ ఫైన్. బ్రౌజర్లో పేస్ట్ చేస్తే సో హీ విల్ బీ ఏబుల్ టు రీసెట్ ద పాస్వర్డ్. Okay, change password. Now cannot contains username. Okay. So Venkat logged in now. So let's open the loan applications object. Application object. I don't know why is this error is coming for him. Okay, so generally we'll check his profile. What is his profile? Generally it is a manager profile, so with some license. So he's supposed to have access. If suppose he is having access, he should not able to see this error. Let's go to his profile and see assigned applications first. సో ఎస్బీఐ లోన్ అప్లికేషన్కి యాక్సెస్ ఉంది. సో ఇప్పుడు ఆబ్జెక్ట్ అప్లికేషన్కి యాక్సెస్ ఉంది, ఆబ్జెక్ట్ యాక్సెస్ చూద్దాం. సో లోన్ అప్లికేషన్ అనేది ఒక ఆబ్జెక్టు. సో ఇందులో యాక్సెస్ లేదు ఇతనికి, అందుకనే యాక్సెస్ మేబీ ఈజ్ అనేబుల్ టు ఓపెన్ ద రికార్డ్. లెట్స్ ప్రొవైడ్ యాక్సెస్ ఫర్ దిస్ ఆబ్జెక్ట్. లోన్ అప్లికేషన్ ఆబ్జెక్ట్కి యాక్సెస్ ఇద్దాము. So let's provide read, create, edit, delete permission access, okay, as well as tab already on loan the, okay, excuse me. So ipudu loan application access ichamu. So let's say customer data access undi, okay, customer data access undi kaabatti that's fine. Now let us refresh here and see loan application.
still having some problem. However, we can open the tab, loan application tab, he can open. Okay, so now he can able to view the data. Okay, see three applications he is able to see. So let's say we can submit, let's say I am the user, I am a loan processing agent. I will go to the loan application and I can open the particular loan application, and then it is not opening this loan application is there here. So e loan application open chesi nenu em cheyachante ikkadiki velli submit for approval and click cheyachu. Okay, this is a standard button. Submit for approval and the standard button or action annachu manamu. This is a standard. When we click on this submit for approval, okay, when we click on for submit approval, it will submit the record for the approval process based on the condition. What is our condition? If the amount is greater than 1 lakh, it will submit. Otherwise, it will say that this is not match the criteria to submit the record. Okay, so now let us just change this to 50,000. What will happen? Let us see. Okay, and then status we are just putting initiated. Okay, save it. Now initially it is initiated. Now it is status is initiated. When I click for approval, submit for approval, submit, no applicable approval process was found with this condition. Basically there is no condition with matching with this criteria. Okay, now we can change this to some amount and then save it. Now submit the record for approval. Submit record for approval. So requesting for approval. Okay, submit. When I submit, now this record will goes to the, based on a condition, it will goes to the particular user to submit. Now you see loan application was submitted. It is submitted. Now if you open related list, it will show you the approval history. Whenever we create approval process in the object, a related list, it will show the approval history whenever we submit again. So this is a standard object. Approval history and the standard object to pratyeka object ki approval history and standard object untadi. Manu evadaina record approval process create chesina tarvata record ni submit chesthe adi itla approval process ki submit avutad anamata. Aa history chupistadi evaru submit chesinaru, evariki approval ki ellindi, pending lo undo, assigned anedi chupistad anamata. Now Venkat is already logged in the system, or otherwise if any time he logged in, he can see a kind of notification. Now this is Venkat, right? You see here Venkat. Okay, so ikkada Venkat already browser lo, inko browser lo login ayyadu, aa browser ni open chesanu, itla Venkat login ayyadu. So he will get a notification here that this record is approval for loan application. So Dwarak is requested approval for loan application. This is a loan number and then owner. Click on this. Whenever we click on the notification, he can show here, he can see here approval or reject. Approval or reject, reassign. You can assign jalante reassign click cheyochu, approve jalante approve chesochu, lent reject cheyochu. Comments chudochu, entaina comments ante submit re comments ichinadu, ye record approval kosam submit ayindi anedi. Okay, evaru submit chesaru anedi kuda, evaru approval actual approver evaru unnaru, assign evarku assign ayindi, evaru submit chesinaru, eppudu submit chesinaru details chudochu. So ఇట్లా నోటిఫికేషన్స్ లో చూడొచ్చు, లేదా ఈ పర్టికులర్ అప్లికేషన్ ఏదైనా ఓపెన్ చేసినప్పుడు హోమ్ పేజ్ లో ఐటమ్స్ టు అప్రూవ్ అనే స్టాండర్డ్ కాంపోనెంట్ ఉంటుంది. అంటే హోమ్ అనేది ఉంటుంది కదా, ప్రతి ఒక్క అప్లికేషన్ కి హోమ్ అనేది ఉంటుంది. మన అప్లికేషన్ లో లేదు, ఫర్ ఎగ్జాంపుల్ సేల్స్ లోకి వెళ్దాం. ఈ సేల్స్ అనేది ఒక అప్లికేషన్, నేను ఇప్పుడు సిస్టమ్ అడ్మినిస్ట్రేటర్ లాగా ఓపెన్ చేశాను దీన్ని. ఇది హోమ్, హోమ్ పేజ్ ఇది. ప్రతి ఒక్క అప్లికేషన్ కి హోమ్ పేజ్ ఉంటుంది, మనం కావాలంటే పెట్టుకోవచ్చు లేదంటే తీసేయచ్చు. ఈ హోమ్ లో ఇట్స్ నాట్ దేర్. సో వెన్ వి ఎడిట్ దిస్ పేజ్,
when we edit this page, we can add, developers can add, or generally system administrator can add items to approve. Ippudu ikkada assistant ela vachindi, today items ela vachindi, today's task, today events ela vachindi, atla items to approve anedi kuda oka standard component, dan ikkada add cheskochu approval like home page loki. So ippudu Venkat ane person manager kada, manager la agina avangane loan application lo home page lo హోమ్ పేజ్ క్లిక్ చేయగానే ఇక్కడ ఐటమ్స్ టు అప్రూవ్ అనే ఇలాంటి కాంపోనెంట్ ఒకటి పెట్టినాం అనుకో మనం, అది ఆ హోమ్ పేజ్ అతనికి ఇక్కడ కనిపిస్తుంది ఏ ఐటమ్స్ నేను అప్రూవ్ చేయాలి, అతనికి అతనికి అసైన్ అయిన ఐటమ్స్ లేదా ఇట్లా నోటిఫికేషన్లో కూడా ఇక్కడ కనిపిస్తుంది. నోటిఫికేషన్ క్లిక్ చేయొచ్చు లేదా ఐటమ్స్ టు అప్రూవ్ అనేది క్లిక్ చేయొచ్చు, ఈ పేజ్కి వస్తుంది. ఇక్కడ అప్రూవల్ రిక్వెస్ట్ అతనికి ఏమైతే అసైన్ అయినాయో అవన్నీ చూపిస్తుంది, ఇతను అప్రూవ్ చేయొచ్చు రిజెక్ట్ చేయొచ్చు. లెట్స్ సే అప్రూవ్ చేస్తే comments right approved or something. So you can open this record also, you can open this record and then see. Okay, now ee record open chesin tarvata dinni generally idi lock ayipintadi. Ippudu evaraina edit cheyachu, itla edit untadi button emo, oka vela edit unna kuda ante approve aithe nijankaithe modify cheyachu, submitter administrator aithe modify cheyachu, remaining evaru modify cheyadam ledhu. Chudandi this record has been locked. I think approver could edit cheyalekunnadu, only system administrator can modify. Okay, now only system administrator can modify this record, he can open. Okay, so now this record is locked, basically this error message is coming because it's locked. Okay, now approve cheyachu, approve cheyangane మన అప్రూవల్ ప్రాసెస్లో ఫైనల్ అప్రూవల్ యాక్షన్స్ ఫైర్ అవుతాయి. ఫైనల్ అప్రూవల్ యాక్షన్స్ ఏంటి, మనం ఏం రాసామో ఇక్కడ, what is the final approval action, record locked and then field update. Okay, record unlock chesam, ikkada unlock the record, ikkada unlock chesam record inda clock ayyindi approve cheyagane unlock ayipothe tarvata dan related action em aithe undo field update chestunnam manam emani approved ani. So this record might have updated with value. If you open this record, where is that record? ఏ రికార్డ్ ఇది, ఈ రికార్డ్ని ఓపెన్ చేస్తే మనం సిస్టమ్ అడ్మినిస్ట్రేటర్ మళ్ళీ ఓపెన్ చేస్తే స్టేటస్ అప్రూవ్ అయిపోయి ఉంటుంది. స్టేటస్ చూడండి, ఆటోమేటిక్గా అప్రూవ్ అయిపోయింది. మనం ఏం చేసాం, ఇనిషియల్గా సబ్మిట్ చేసినప్పుడు ఇనిషియేటెడ్ అని పెట్టినాం, సబ్మిట్ చేయగానే సబ్మిటెడ్ ఫర్ అప్రూవల్ అని ఉంటుంది. ఇప్పుడు అప్రూవ్ చేసినాం కాబట్టి ఆటోమేటిక్గా ఇక్కడ అప్రూవ్ అయిపోతుంది. ఓకే, so you can see another record also if you want. Go to loan application, so open this record, let us submit this record for approval. Whenever we submit, you see status became submitted for approval. Okay, and then request will come here. If suppose you rejected, so reject chedam ikkada, Venkat reject chestunadu. ఇప్పుడు ఈ రికార్డ్ను ఓపెన్ చేసినా లేదంటే మనం ఇక్కడికి వెళ్ళి ఆల్రెడీ ప్రీవియస్ రికార్డ్ సబ్మిట్ చేసినాం కదా, దీన్ని రీఫ్రెష్ చేసినా ఇక్కడ స్టేటస్ వచ్చేసి రిజెక్టెడ్ అని వచ్చింటుంది. ఇక చూడండి, స్టేటస్ ఇస్ అప్రూవ్డ్ అని వచ్చింది. ఎందుకు 003 రికార్డ్ అంటే మేబీ అప్రూవల్ ప్రాసెస్లో మనం రిజెక్టెడ్ అని పెట్టిండకపోయి ఉండొచ్చు. ఇక్కడ క్లిక్ చేద్దాం, రిజెక్టెడ్ అని ఉంది. So it should be rejected. Ikkada rejected ani vachindi chudandi, 003, it is not properly showing. Let us open this record again. 003 submitted for approval, right? 003 ని మనం సబ్మిట్ చేసినాము, ఇప్పుడు రిఫ్రెష్ చేయండి, రిజెక్ట్ అవ్వాలి. Rejected, you see now rejected. So it's supposed to be rejected. యా రిజెక్ట్ అయింది, రిజెక్ట్ చేసినట్టు రిజెక్ట్ అయింది. ఈ విధంగా ఇప్పుడు ఏం చేసాం, మనము ఫీల్డ్ అప్డేట్ చేసాం. ఫీల్డ్ అప్డేట్ కాకుండా ఈమెయిల్ అలర్ట్ కావాలంటే ఈమెయిల్ అలర్ట్ చేసుకోవచ్చు, లేదా దీన్ని బేస్ చేసుకుని, ఈ ఫీల్డ్ని బేస్ చేసుకుని ఏదైనా ట్రిగ్గర్ ఉండొచ్చు, బ్యాక్గ్రౌండ్లో ఏదైనా ఫ్లో ఉండొచ్చు. రిజెక్ట్ అయితే ఇది చేయి, రిజెక్ట్ అప్రూవ్ అయితే ఇది చేయి అని బ్యాక్ఎండ్లో ఏదైనా ఫీల్డ్ ఏదైనా ట్రిగ్గర్స్ కావచ్చు, వేరే ప్రోగ్రామింగ్ ఏమైనా ఫైర్ అవ్వచ్చు. అంటే ఇప్పుడు ఇక్కడ అప్రూవ్ అవ్వాలన్నా రిజెక్ట్ అవ్వాలన్నా ఒక పర్సన్ యొక్క ఇంటర్వెన్షన్ అవసరం.
ఒక పర్సన్ కి మనం రికార్డ్ ని పంపిస్తున్నాం, అతను అప్రూవ్ చేస్తేనే ఫర్దర్కి వెళ్ళాలి లేకపోతే లేదు, రిజెక్ట్ చేస్తేనే ఫర్దర్కి వెళ్ళాలి లేకపోతే లేదు అనేది మనం డిఫైన్ చేయొచ్చు అప్రూవల్ ప్రాసెస్లో. సో దిస్ ఈజ్ వన్ ఆఫ్ ది ఆటోమేషన్ ప్రాసెస్. సో ఇన్ ఆటోమేషన్ ప్రాసెస్ వీ హ్యావ్ డిస్కస్డ్ అబౌట్ వర్క్ ఫ్లోస్, వీ హ్యావ్ డిస్కస్డ్ అబౌట్ అప్రూవల్ ప్రాసెస్, we have discussed about process builder, we have discussed about flows. Okay, so tell me now, can I create a one screen where I can enter amount and rate of interest? Okay, amount is 1 lakh, rate of interest is 10%. Okay, and then I wanted to say total tenure is 5 years. Can I calculate now monthly EMI? Now, can you build this kind of output with I'll ask you a question. So I wanted to build a you know, one screen like this. I wanted to enter amount when I click on let's say I have a button, or let's say in a home page, ikkadiki velthe home lo ikkada I wanted to see a screen where I wanted to see amount field, rate of interest field, total tenure. So if 5 fields in an enter cheyali, next click cheyangane, నెక్స్ట్ క్లిక్ చేయగానే నెక్స్ట్ స్క్రీన్లో యువర్ మంత్లీ ఈఎంఐ అని మంత్లీ ఈఎంఐ ఇంత అని చూపించాలి సంథింగ్. ఓకే, సో టు బిల్డ్ దిస్ వాట్ కైండ్ ఆఫ్ అప్రూవల్ వాట్ కైండ్ ఆఫ్ ఆటోమేషన్ ప్రాసెస్ టూల్ ఐ కెన్ యూస్, ఎనీబడి కెన్ టెల్? సో ఇందులో వర్క్ ఫ్లోస్ రాసాం మనము, అప్రూవల్ ప్రాసెస్ రాసాం, ప్రాసెస్ బిల్డర్ రాసాం, ఫ్లోస్ రాసాం, వాలిడేషన్ రూల్స్ రాసాం, ఫార్ములా ఫీల్డ్స్, రోల్ అప్ సమరీస్, ఆబ్జెక్ట్స్, ఫీల్డ్స్. ఓకే, సో ఇవన్నీ చేసాం కదా, ఇవన్నీ అంటే ఇవన్నీ ఆటోమేషన్ ప్రాసెసెస్, ఇవన్నీ రిలేటెడ్, ఆబ్జెక్ట్ రిలేటెడ్, ఇవి కూడా ఆటోమేషన్ ప్రాసెసెస్, ఆబ్జెక్ట్ ఫీల్డ్స్ తప్ప నుంచి. సో టెల్ మీ, అంటే ఇవి ఆటోమేషన్ ప్రాసెస్ అని చెప్పలేము, సమ్ ఆఫ్ ది సింపుల్ థింగ్స్ కావచ్చు, పైన ఉండవన్నీ ఆటోమేషన్ ప్రాసెస్ అని జనరల్గా డిఫైన్ చేస్తారు సేల్స్ ఫోర్స్లో. సో ఇప్పుడు ఈ పైన ఆటోమేషన్ ప్రాసెస్ కావచ్చు, ఈ సింపుల్ థింగ్స్ ఇవన్నీ కావచ్చు, వీటిలో ఏది యూస్ చేసుకొని ఈ ఫంక్షనాలిటీ నేను చేయొచ్చు? ఎనీ ఐడియా? ఎనీబడి కెన్ గెస్? ఐ వాంట్ స్క్రీన్ ఆల్సో, ఐ వాంట్ స్క్రీన్ ఆల్సో, నేను ఇట్లా అమౌంట్ ఎంటర్ చేసుకోవాలి, ఆబ్జెక్ట్లో వద్దు, నాకు ఆబ్జెక్ట్ వద్దు, ఆబ్జెక్ట్ నాకు అవసరం లేదు, నేను జస్ట్ ఇట్స్ ఏ ఐ డోంట్ వాంట్ టు స్టోర్ ఎనీవేర్, ఐ వాంట్ డిస్ప్లే ఇట్, ఐ వాంట్ టు ఎంటర్ సంథింగ్. సో ఇక్కడ ఎంటర్ చేసుకోవాలి, నెక్స్ట్ క్లిక్ చేయగా నాకు డిస్ప్లే కావాలి, ఐ డోంట్ వాంట్ టు స్టోర్. ఫార్ములా మీన్స్ ఇట్స్ ఏ ఫార్ములా ఫీల్డ్, ఇట్స్ ఇట్ షుడ్ యూ హ్యావ్ టు క్రియేట్ ఎ ఫీల్డ్, రైట్? ఫార్ములా ఫీల్డ్స్ అంటే ఫీల్డ్స్ ఆబ్జెక్ట్లో క్రియేట్ చేయాలి. ఐ డోంట్ వాంట్ ఎనీ ఆబ్జెక్ట్, ఐ డోంట్ వాంట్ టు స్టోర్ ఎనీవేర్, I wanted to take a input and I wanted to display output. Forget about these things. Even object related. Object lo already unnai ivanni. Ivu kaakunda ikkadunna vaartho dento use chesi cheyochu. Yes, awesome. Flows teeskovali. Flows lo screen flows teeskovali. Okay. ఇప్పుడు పేజ్ లేఅవుట్తో సంబంధం లేదు, ఎందుకంటే నేను ఆబ్జెక్ట్లో డిస్ప్లే చేయడం లేదు, ఇదంతా హోమ్ పేజ్లో డిస్ప్లే చేయాలి. ఓకే, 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 ఫైన్, ఓకే, ఫైన్. సో దిస్ ఈస్ అ టాస్క్ ఫర్ యూ ఆల్. So create a screen
that displays in a home page. ఓకే ఇలా మల్టిపుల్ అప్లికేషన్ ప్రతి ఒక్క అప్లికేషన్కి హోమ్ పేజ్ ఉంటుంది, సేల్స్లో ఉంటుంది, సర్వీస్లో ఉంటుంది, మన ఎస్బీఐ అప్లికేషన్లో కూడా మనం హోమ్ పేజ్ అనేది పెట్టుకోవచ్చు. సో ఇక్కడ రావాలి అంటే ఒక పర్టికులర్ ఫ్లో మనం రాసాము, లాస్ట్ టైం మనం ఫ్లో రాసాము, ఎక్కడ రాసాము, ఐ హోప్ లోన్ అప్లికేషన్లోనో కస్టమర్లోనో ఎక్కడో రాసాము అనుకుంటా. ఇక్కడికి వెళ్తే అప్లై ఫర్ టాప్అప్ లోన్, యా దిస్ ఇస్ ఏ బటన్, ఈ బటన్ క్లిక్ చేస్తే ఫ్లో ఓపెన్ అవుతుంది. ఫ్లో ఓపెన్ చేసి ఫ్లోలో ఉన్న ఫీల్డ్స్ని మనం ఎంటర్ చేస్తున్నాం. ఇక్కడ ఈ ఎంటర్ చేసిన డేటాని ఆబ్జెక్ట్లో స్టోర్ చేసుకుంటున్నాం. క్లిక్ నెక్స్ట్ కొట్టంగానే ఈ ఆబ్జెక్ట్లో ఉన్న డేటా కేస్ ఆబ్జెక్ట్లో స్టోర్ చేసుకుంటున్నాం. ఈరోజు ఏం చేయాలంటున్నాము, ఇలాంటి స్క్రీన్ బిల్డ్ చేయాలి, కాకపోతే ఇది ఎక్కడ స్టోర్ చేయొద్దు. జస్ట్ నెక్స్ట్ క్లిక్ చేస్తే నాకు అవుట్పుట్ రావాలంతే, దిస్ ఈస్ యువర్ మంత్లీ ఈఎంఐ అని. సో టోటల్ ఇది ఇంట్రెస్ట్, ఇది టెన్యూర్, ఇది టోటల్ అమౌంట్, ఇది ఇంట్రెస్ట్ 10% కాబట్టి 1 lakh ప్లస్ 10,000, 1 lakh 10,000 అవుతుంది. డివైడెడ్ బై 5 వేయండి. సో ఈఎంఐ ఎంత వస్తుందో అంత వేయండి. డివైడెడ్ బై 5 అంటే 60 మంత్స్ అవుతుంది. 5 ఇయర్స్ అంటే 60 మంత్స్. డివైడ్ బై 60 మంత్స్ మంత్లీ ఈఎంఐ ఎంత వచ్చిందో చెక్ చేయండి. ఓకే సో ఫస్ట్ ఫ్లో బిల్ చేయండి. బిల్ చేసిన తర్వాత ఇలాంటి సేల్స్లో కానీ లేదంటే మన యాప్ మేనేజర్లోకి వెళ్ళి లోన్ అప్లికేషన్స్లో కూడా హోమ్ పేజ్ అనేది ఒక ట్యాబ్ ఉంటుంది, ట్యాబ్ నావిగేషన్ ఐటెం ఉంటుంది, దాంట్లో యాడ్ చేయండి. మన అప్లికేషన్లో కూడా హోమ్ అనేది కనిపిస్తుంది. ఓకే హోమ్ పేజ్లోకి వచ్చి ఇక్కడికి వచ్చి ఎడిట్ పేజ్ కొట్టండి. ఎడిట్ పేజ్ కొడితే ఇక్కడ ఫ్లో ఉంటుంది, ఇక్కడ ఫ్లో ఉంటుంది. ఈ ఫ్లోని మనము డ్రాగ్ అండ్ డ్రాప్ చేయొచ్చు. ఇక్కడికి ఇక్కడ ఎక్కడైనా కావాలంటే డ్రాగ్ అండ్ డ్రాప్ చేయొచ్చు. సో డ్రాగ్ అండ్ డ్రాప్ చేసిన తర్వాత మన సిస్టంలో ఉన్న ఫ్లోస్ అన్నీ చూపిస్తుంది. ఇక్కడ మీరు బిల్ చేసిన ఫ్లో కూడా ఇక్కడ కనిపిస్తుంది. ఆ ఫ్లోని సెలెక్ట్ చేసుకుని సేవ్ చేయండి. దాని యొక్క అవుట్పుట్ హోమ్ పేజ్లో వస్తుంది. సేవ్ చేసినప్పుడు ఫస్ట్ టైం ఇది యాక్టివేషన్ అడుగుతుంది, యాక్టివేట్ కొట్టండి. ఈ కాన్సెప్ట్ వేరే ఉంది, దాని గురించి తర్వాత డిస్కస్ చేసుకోవచ్చు మనము. ఫస్ట్ ఈరోజు టాస్క్ కోసం ఇలా చేయండి, సేవ్ చేయండి. సో ఇప్పుడు ఇది సేవ్ అయిపోయింది, బ్యాక్ రండి. సో ఇప్పుడు హోమ్ పేజ్లో మీరు సెలెక్ట్ చేసుకున్న ఫ్లో ఆర్ మీరు రాసిన ఫ్లో ఇక్కడ కనిపిస్తుంది. ఇట్లా అవుట్పుట్ ఇప్పుడు మనం ఫ్లో సెలెక్ట్ చేసుకున్నాము. ఇక్కడ చూడండి, క్రియేట్ ఏ కేస్ అనేది ఫ్లో, ఫ్లో నేమ్ అక్కడ సెలెక్ట్ చేసుకున్నాము. ఇక్కడ ఫస్ట్ నేమ్ లాస్ట్ నేమ్ ఎంటర్ చేసి నెక్స్ట్ క్లిక్ చేసి నెక్స్ట్ క్లిక్ చేయగానే ఆటోమేటిక్గా కేస్ అనేది క్రియేట్ అయిపోతుంది. ఓకే సో ఈ విధంగా ఫ్లోలో మనం మన టాస్క్ ఏంటంటే ఇప్పుడు అమౌంట్ ఎంటర్ చేయాలి, ఇక్కడ టెన్యూర్ ఎంటర్ చేయాలి, ఇంట్రెస్ట్ ఎంటర్ చేయాలి. ఇంట్రెస్ట్ క్లిక్ చేయగానే నెక్స్ట్ క్లిక్ చేస్తే ఇక్కడ నెక్స్ట్ క్లిక్ చేయగానే ఇక్కడ సమ్ ఫీల్స్ అయితే ఉన్నాయి. ఇందులో సేవ్ చేయగానే లైక్ ఈ విధంగా డేట్ ఇక్కడ ఇక్కడ వీళ్ళు చూపిస్తున్నారు యువర్ కేస్ ఈజ్ క్రియేటెడ్ అని. అట్లా మనం ఏం చూపించాలంటే యువర్ ఈ మంత్లీ ఈఎంఐ ఈస్ దిస్ మచ్ అని. మళ్ళీ ఫినిష్ క్లిక్ చేస్తే ఫినిష్ అయిపోవాలి. ఇట్లా మళ్ళీ హోమ్ పేజ్లోకి వచ్చేయాలి. సో బిల్డ్ ఏ స్క్రీన్ ఫస్ట్ ఆఫ్ ఆల్ విత్ ద ఫ్లోస్, స్క్రీన్ ఫ్లో బిల్డ్ చేయండి. అందులో ఈ 3 ఇన్పుట్స్ తీసుకోండి. ఓకే తర్వాత నెక్స్ట్ క్లిక్ చేస్తే ఆటోమేటిక్గా ఈఎంఐ అమౌంట్ క్యాలిక్యులేట్ చేయడానికి క్యాలిక్యులేట్ చేసి అవుట్పుట్ డిస్ప్లే చేయండి. ఓకే సో వీ హ్యావ్ ఆల్రెడీ డిస్కస్డ్ బట్ జస్ట్ ఐఎమ్ ఆస్కింగ్ ఓకే ఇలాంటిది కావాలంటే ఏ స్క్రీన్ బిల్ చేయాలి. ఓకే ఇప్పుడు నేను లోన్ స్టేటస్, లోన్ అప్లికేషన్ స్టేటస్ అప్రూవ్ అయితే మెయిల్ సెండ్ చేయాలనుకుంటున్నా. ఇప్పుడు దేని ద్వారా చేయొచ్చు, లోన్ అప్లికేషన్ అప్రూవ్ స్టేటస్ అప్రూవ్ అయిపోయింది, అప్రూవ్ చేసినాడు మేనేజరు. ఇప్పుడు నేను మెయిల్ సెండ్ చేయాలనుకుంటున్నాను. ఇక్కడున్న వాటిలో దేని ద్వారా సెండ్ చేయొచ్చు మెయిల్, ఫ్లోస్ ద్వారా చేయొచ్చు, వర్క్ ఫ్లో ద్వారా చేయొచ్చు, ప్రాసెస్ బిల్టర్ ద్వారా చేయొచ్చు. ఓకే అప్రూవల్ ప్రాసెస్ ద్వారా కూడా చేయొచ్చా. ఆసమ్ ఆసమ్. సో జనరల్గా నువ్వు చెప్పిన ఆన్సర్ కరెక్టే. అప్రూవల్ ప్రాసెస్ అనేది ఇట్స్ నాట్ జనరలీ యూస్డ్. ఈ 3 ఆప్షన్స్ ఓకే ఫైన్, అప్రూవల్ ప్రాసెస్ ద్వారా సెండ్ చేయొచ్చా అని అడుగుతారు కొంతమంది.
యా అప్రూవల్ ప్రాసెస్ ద్వారా సెండ్ చేయొచ్చు. ఒకవేళ అప్రూవల్ ఆల్రెడీ సిస్టమ్ ఆబ్జెక్ట్ మీద అప్రూవల్ ప్రాసెస్ ఏదైనా ఉంటే, రికార్డ్ అప్రూవ్ చేసినప్పుడు సెండ్ చేయాలనుకున్నప్పుడు ఎస్ వీ కెన్ డూ విత్ అప్రూవల్ ప్రాసెస్ ఆల్సో అని చెప్పొచ్చు. జనరల్గా ఈ అప్రూవల్ ప్రాసెస్ చెప్పలేదు అనుకుందాం, అప్రూవల్ ప్రాసెస్ లేదని చెప్పాడు. నార్మల్గా ఒక లోన్ అప్లికేషన్ అనేది ఒక ఆబ్జెక్ట్ ఉంది, అందులో స్టేటస్ ఉంది. ఆ స్టేటస్ని మాన్యువల్గా ఎవరో అప్డేట్ చేస్తున్నారు, లేదా ఎలాగో అప్డేట్ అవుతుంది. అప్డేట్ అయిన తర్వాత వెళ్ళాలనుకుంటే రిమైనింగ్ 3 ఆప్షన్స్ చేయొచ్చు. అట్లా కాకుండా ఈ మేనేజర్ ఉన్నాడు, మేనేజర్ అప్రూవ్ చేసిన తర్వాతనే వెళ్ళాలి అనుకున్నప్పుడు యా వీ కెన్ డూ విత్ అప్రూవల్ ప్రాసెస్ ఆల్సో, ఆర్ వీ కెన్ డూ విత్ రిమైనింగ్ 3 ఆల్సో అని చెప్పొచ్చు. ఓకే, దట్స్ అ గుడ్ గుడ్ ఆన్సర్ ఓన్లీ. వాట్ ఎల్స్? యా, దీస్ ఆర్ ద ఆటోమేషన్ ప్రాసెసెస్ వీ కెన్ యూజ్ ఇన్ ద సేల్స్ ఫోర్స్ టు ఆటోమేట్ ద బిజినెస్ లాజిక్. సో టెల్ మీ నౌ, ఎనీ టైమ్ ఐ ఆమ్ క్రియేటింగ్ ఎ కేస్, I wanted to update the account object with number of cases. Okay, so account is there in a case object lo kelthe case lo kelthe new case create chesthe ikkada case create chesinappudu multiple fields unnai, andulo account anedi kuda oka field. ఇది ఏం ఫీల్డ్ అంటే లుక్అప్ ఫీల్డ్. దీన్ని పర్టికులర్ అకౌంట్ని సెలెక్ట్ చేసుకుని సేవ్ చేస్తే ఇప్పుడు ఏమవుతుంది, ఈ అకౌంట్కి ఒక కేసు క్రియేట్ అయినట్టు. జనరలీ ఈ పర్టికులర్ అకౌంట్కి కేసు క్రియేట్ అయి ఉంటుంది. సేవ్ చేస్తే ఇప్పుడు ఇది ఒక కేసు. ఇదే విధంగా మనం ఇంకొక కేసునైనా క్లోన్ ఇంకొక క్లోన్ చేయొచ్చు, లేదా కొత్తదైనా క్రియేట్ చేయొచ్చు. సేమ్ అకౌంట్ని సెలెక్ట్ చేసుకున్నాను, మళ్ళీ ఇంకొక కేసు క్రియేట్ చేస్తున్నా. ఈ కేసు నెంబర్ 0031. ఇంకొకటి క్లోన్ చేసి మళ్ళీ ఇంకొకటి క్రియేట్ చేస్తాను. ఇప్పుడు ఇంకోటి క్రియేట్ చేసి 0032 వస్తుంది. సో ఇలా ఒకే అకౌంట్కి మల్టిపుల్ కేసెస్ క్రియేట్ చేశాను ఇప్పుడు. ఓకే, సో ఈ అకౌంట్ను ఓపెన్ చేస్తే ఇప్పుడు ఈ రిలేటెడ్ లిస్ట్లో కేసెస్ అనేవి ఉంటాయి. ఈ రిలేటెడ్ లిస్ట్లో కేసెస్ ఉంటాయి. సో ఇప్పుడు చూడండి, ఇక్కడ 6+ అని చూపిస్తుంది. 6+ అంటే ఎన్ని ఉండే మనకు తెలియదు. దీన్ని క్లిక్ చేస్తే, ఈ అకౌంట్ని క్లిక్ చేస్తే రిలేటెడ్ లిస్ట్లోకి వెళ్తుంది. మళ్ళీ ఇది ఎన్ని కేసులు ఉన్నాయో చూపిస్తుంది, 10 ఐటమ్స్ అని చూపిస్తుంది. ఇంకా చాలా ఉన్నాయనుకుందాం, ఈ కేసుకి 100 ఉన్నాయనుకుందాం. ఇక్కడ 50+ అని చూపిస్తుంది, 200+ అని చూపిస్తుంది మ్యాక్సిమం. అంతేగాని 300 ఉన్నాయి, 500, 600 ఉన్నాయి చూపించదు. కాబట్టి ఒక రిక్వైర్మెంట్ ఏం చెప్పచ్చు అంటే, ఈ అకౌంట్ని నేను ఓపెన్ చేయగానే ఈ అకౌంట్ డీటెయిల్స్లో ఒక ఫీల్డ్ కనిపించాలి నాకు, నంబర్ ఆఫ్ కేసెస్ ఫర్ దిస్ అకౌంట్ అని. సో ఇక్కడ ఏం కావాలంటే, నాకు ఎనీ టైం ఒక అకౌంట్ని క్రియేట్ చేసినప్పుడు కానీ, ఎనీ టైం అకౌంట్ని అప్డేట్ చేసినప్పుడు కానీ, డిలీట్ చేసినప్పుడు కానీ నాకు ఈ కౌంట్ అనేది పెరుగుతూ ఉండాలి, తగ్గుతూ ఉండాలి. ఇప్పుడు నేను కేసెస్లోకి వెళ్ళి ఇప్పుడు ఇన్ని కేసులు క్రియేట్ చేసిన ఒక కేసుని డిలీట్ చేసేస్తాను. ఇప్పుడు ఈ కేసు అసోసియేటెడ్ అకౌంట్ ఏమైతే ఉందో, ఇప్పుడు దాకా దీంట్లో 10 కేసెస్ అని ఉన్నాయనుకుందాం. నేను డిలీట్ చేస్తే 9 అని రావాలి, ఇంకోటి క్రియేట్ చేస్తే 10 రావాలి, ఇంకోటి క్రియేట్ చేస్తే 11 రావాలి. ఒకవేళ దీన్ని ఇది లుకప్ ఫీల్డ్, దీన్ని అకౌంట్ లేకపోయినా కూడా నేను కేసు క్రియేట్ చేయొచ్చు. అకౌంట్ని తీసేస్తున్నాను, ఇంతకుముందు అకౌంట్ని సెలెక్ట్ చేసుకున్నాను, అప్పుడు దాకా 11 ఉన్నాయి అకౌంట్. ఇప్పుడు నేను అకౌంట్ని తీసేసాను, ఇప్పుడు ఏ అకౌంట్ లేదు, ఇది ఎంటీ కేసు, ఇది నార్మల్ కేసు, ఇది ఎవరు ఏ అకౌంట్కి అసోసియేట్ అయ్యలేదు. ఇప్పుడు దాకా 11 ఉన్నవి సేవ్ చేయగానే 10 అయిపోవాలి. ఓకే, లేదు డిలీట్ చేస్తున్నాను, 10 ఉన్నవి ఇప్పుడు 9కి వచ్చేసేయాలి, లేదు మళ్ళీ ఇంకోటి క్రియేట్ చేస్తున్న సేమ్ అకౌంట్తో అప్పుడు 12 అవ్వాలి. అలా కేస్ కౌంట్ వచ్చేసి పేరెంట్లో అంటే అకౌంట్లో ఆటోమేటిక్గా అప్డేట్ అవుతూ ఉండాలి. ఎప్పుడు? కేసు వెన్ కేస్ ఇస్ క్రియేటెడ్, అప్డేటెడ్, డిలీటెడ్. When case is created or updated or deleted, I wanted to update the parent account. I want to update the count in parent account. So tell me this scenario, how will you achieve? రోల్ అప్ సమ్మరీ లేదనుకుందాం, వీటి రెండు మధ్య లుకప్ రిలేషన్షిప్ ఉంది.
రోల్ అప్ సమ్మరీ ఎప్పుడు క్రియేట్ చేస్తామంటే మాస్టర్ డీటెయిల్ ఉన్నప్పుడు మాత్రమే పాసిబుల్ అవుతుంది. ఎనీ నెంబర్ ఆఫ్ కేసెస్ ఉన్నాయని కనుక్కోవచ్చు. దట్స్ గుడ్ ఆన్సర్. లెట్స్ ఏ రోల్ అప్ సమ్మరీ మాస్టర్ డీటెయిల్ లేదు, అప్పుడు రోల్ అప్ సమ్మరీ క్రియేట్ చేయడానికి లేదు. రెండు మధ్య లుక్అప్ రిలేషన్షిప్స్ ఉన్నాయి. వాలిడేషన్ రూల్స్ అనేవి ఎందుకు? వాలిడేషన్ రూల్స్ ఆర్ యూస్ టు స్టాప్ ద రికార్డ్ బీయింగ్ సేవ్డ్. మొబైల్ నెంబర్ 10 డిజిట్స్ లేకపోతే స్టాప్ చేయాలి, అకౌంట్ రేటింగ్ ఇది కాకపోతే స్టాప్ చేయాలి అన్నప్పుడు వాలిడేషన్ రూల్కి వెళ్తాం, నాట్ ఫర్ అప్డేషన్. ఫార్ములా ఫీల్డ్ ఏం రాస్తాము, సేమ్ ఆబ్జెక్ట్లో ఉన్న వాల్యూస్తో అయితే మనం చేయొచ్చు. సేమ్ ఆబ్జెక్ట్లోని రేటింగ్ ఇది లేకపోతే ఎర్రర్ త్రో వచ్చే, సారీ రేటింగ్ ఇదైతే లేదా ఫస్ట్ నేమ్ ఇదైతే లాస్ట్ నేమ్ ఇదైతే ఫుల్ నేమ్ ఇదిరా, లేదా రేటింగ్ ఇదైతే ఎంప్లాయ్ కోడ్ ఇదైతే దీని యొక్క వాల్యూ ఇదిరా అని ఫార్ములా ఫీల్డ్ రాసుకోవచ్చు. ఒక అకౌంట్కి ఎన్ని కాంటాక్ట్స్ ఉన్నాయని అప్డేట్ చేయాలి. సో జనరలీ బిఫోర్ ఫ్లోస్ ఇట్ వాస్ ఓన్లీ పాసిబుల్ విత్ ద ట్రిగ్గర్స్. నౌ వీ హ్యావ్ ఎ ఫ్లోస్. ఇన్ ద ఫ్లోస్ వాట్ వీ కెన్ డూ, ఆఫ్టర్ ఇన్సర్ట్ అనే ఆప్షన్ తీసుకోవచ్చు. ఆఫ్టర్ ఇన్సర్ట్లో ఈ అకౌంట్కి ఎన్ని కాంటాక్ట్స్ ఉన్నాయో గెట్ రికార్డ్స్ అని తీసుకోవచ్చు. గెట్ రికార్డ్స్ తీసుకొని దాని యొక్క సైజ్ని ఇంక్రీజ్ చేసి ఆ సైజ్ని ఎన్ని నెంబర్ ఆఫ్ కౌంట్ ఉన్నాయో అన్నిటినీ మనము అకౌంట్లో అప్డేట్ చేయొచ్చు. యు ట్రై దిస్ విత్ ఫ్లో. ఓకే, ఫ్లోలో గెట్ రికార్డ్స్ అనేది ఆప్షన్ ఉంటుంది. ఇది ఏం చేయాలంటే ఏ పర్టికులర్ కేస్ అయితే నువ్వు ఇన్సర్ట్ చేస్తున్నావో ఆ కేస్ యొక్క, లేదా సింప్లీ చేయొచ్చు ఒకసారి కేస్ క్రియేట్ అయినప్పుడల్లా ఇంక్రీజ్ చేయొచ్చు ప్లస్ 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 వన్ అని. ఫస్ట్ టైం చేస్తున్నావు ఇప్పుడు, ఇప్పటిదాకా ఫస్ట్ టైం చేస్తున్నావు, సో 1. నెక్స్ట్ టైం చేసినప్పుడు ప్లస్ 1, ఆల్రెడీ అకౌంట్లో ఎన్ని ఉన్నాయి 1 ప్లస్ 1 కేస్ క్రియేట్ అయింది కాబట్టి అకౌంట్లోని వాల్యూ ఎంత అయితే ఉందో దానికి ప్లస్ 1, మళ్ళీ అకౌంట్లోని వాల్యూకి ప్లస్ 2. అలా కొత్తగా క్రియేట్ అయిన ప్రతిసారి ప్లస్ 1 ప్లస్ 1 ప్లస్ 1. ఓకే, డిలీట్ అయినప్పుడు సారే మైనస్ 1 మైనస్ 1 మైనస్ 1. ఓకే, అప్డేట్ చేసినప్పుడు కూడా ఒకవేళ రిమూవ్ చేస్తూ ఉంటే మైనస్ 1. సో ఆ విధంగా చేయొచ్చు. లేదా గెట్ రికార్డ్స్ తీసుకొని గెట్ రికార్డ్స్ అకౌంట్తో ఎన్ని కేసెస్ ఉన్నాయి గెట్ రికార్డ్స్ తీసుకోవచ్చు. అప్పుడు ఇది సైజ్ ఇస్తుంది ఎన్ని అకౌంట్స్ ఉన్నాయో తెలుస్తుంది మనకి. ఓకే, దాని యొక్క లేదంటే లూప్ చేసి ఎన్ని అకౌంట్స్ ఉన్నాయో అన్నిసార్లు ప్లస్ 1 ప్లస్ 1, ఎన్ని కాంటాక్ట్స్ ఉన్నాయో సరే ఎన్ని కేసెస్ ఉన్నాయో అన్నిసార్లు ప్లస్ 1 ప్లస్ 1 చేసి ఒక వేరియబుల్లో రీసోర్స్లో స్టోర్ చేసుకొని ఆ వాల్యూని అకౌంట్లో అప్డేట్ చేయొచ్చు. ఓకే, సో యూ ట్రై, ఐ మీన్ దీస్ ఆర్ జస్ట్ అన్ టెస్టింగ్ యువర్ నాలెడ్జ్ హౌ వెదర్ యూ కెన్ ఏబుల్ టు ఆన్సర్ దిస్ ఆర్ నాట్. సో వీ హ్యావ్ ఆల్రెడీ డన్ ఐ గెస్. సో ఇఫ్ ఐ ఎంటర్ డేట్ ఆఫ్ బర్త్ ఐ వాంటెడ్ టు క్యాలిక్యులేట్ ద ఏజ్, సో వాట్ కెన్ ఐ డూ? రోల్అప్ సమ్మరీ తీసుకోకూడదా? రోల్అప్ సమ్మరీ తీసుకోకూడదా? వై నాట్ రోల్అప్ సమ్మరీ? మినిమం ఆఫ్ ది చైల్డ్ రికార్డ్స్. చైల్డ్లోని డేటాని ఏమన్నా ప్లస్ మైనస్ అది క్యాలిక్యులేట్ చేయాలనుకున్నప్పుడు చైల్డ్లోని డేటాని బేస్ చేసుకుని పేరెంట్లు అప్డేట్ చేయాలన్నప్పుడు రోల్అప్ సమ్మరీ ఫైన్. ఓకే, నౌ దిస్ ఈస్ వాట్ యూ సెడ్ ఈస్ ట్రూ, విచ్ ఈస్ ఫార్ములా ఫీల్డ్. వీ నీడ్ టు సెలెక్ట్ ఏ ఫార్ములా ఫీల్డ్. ఓకే, సో మరి ఈ సినారియోలో రోల్అప్ సమ్మరీ ఎందుకు వర్క్ కాదు అంటే మనం ఏం చెప్తున్నాం ఇక్కడ, లుకప్ రిలేషన్షిప్ చెప్తున్నాం. మాస్టర్ డీటెయిల్ లేదు, లుకప్ రిలేషన్షిప్లో రోల్అప్ సమ్మరీస్ రావు. అలాంటి సిచ్యుయేషన్లో ఎయిదర్ వీ కెన్ గో ఫర్ ఎ ట్రిగ్గర్, అపెక్స్ ప్రోగ్రామింగ్ ద్వారా చేయొచ్చు, లేదా ఈ ఫ్లోస్ ద్వారా చేయొచ్చు, ప్రాసెస్ బిల్డర్ ద్వారా రికార్డ్ ట్రిగ్గర్ ఫ్లో చేయొచ్చు. యా, రికార్డ్ ట్రిగ్గర్ ఫ్లో ఇస్ ద బెస్ట్ ఆప్షన్. ఓకే, సో ప్రాసెస్ బిల్డర్ ద్వారా చేయొచ్చా? ప్రాసెస్ బిల్డర్ ద్వారా చేయాలనుకుంటే క్రియేట్ అయిన సారి ప్రతిసారి మనం ఆటో లాంచర్ ఫ్లోని కాల్ చేయాలి. రికార్డ్ క్రియేట్ అయి ఉంటుంది, దెన్
ఇక్కడ రికార్డ్ క్రియేట్ అయిన తర్వాత వెంటనే మనం చేయాలనుకుంటే ప్రాసెస్ బిల్డర్లో యూ కెనాట్ గెట్ ద రికార్డ్స్ రిలేటెడ్ రికార్డ్స్ని అప్డేట్. సో అదే ఫ్లోస్లో అనుకో గెట్ రికార్డ్స్ రిలేటెడ్ రికార్డ్స్ని ఆప్షన్ ఉంటే దాన్ని తీసుకురావచ్చు. సో దీస్ ఆర్ రిలేటెడ్ క్వశ్చన్స్ టు ద ఫ్లోస్ అండ్ రిలేటెడ్ ఆటోమేషన్ ప్రాసెసెస్. సో మే బి సూన్ వర్క్ ఫ్లోస్ మే బి డిగ్రేడెడ్ ఫ్రమ్ బై ద సేల్స్ ఫోర్స్. మే ఐ థింక్ నెక్స్ట్ రిలీజ్లో సంథింగ్ వింటర్ రిలీజ్ సమ్ అదర్ రిలీజ్ దే ఆర్ గోయింగ్ టు రిమూవ్ ద డిగ్రేడ్ ద వర్క్ ఫ్లోస్. వీ మే నీడ్ టు ఇక్కడ ఏమైతే ఈమెయిల్ అలర్ట్స్ ఫీల్డ్ అప్డేట్స్ రాసి ఉంటారో ఆల్రెడీ సిస్టంలో అవన్నీ వాళ్ళు మైగ్రేట్ చేయాలి ఫ్లోస్లోకో లేదంటే ప్రాసెస్ బిల్డర్లోకో. ఓకే సో బట్ యూ నీడ్ ఇంటర్వ్యూ నాలెడ్జ్ ఆర్ మేబీ సమ్ వాళ్ళు ఇంకా యూస్ చేస్తూ ఉండొచ్చు వర్క్ ఫ్లోస్. మేబీ ఇంకా 1 ఇయర్ పట్టచ్చు డిగ్రేడ్ అవ్వడానికి, 2 ఇయర్స్ పట్టచ్చు. అంతవరకు మనకి ఒక ఒక సొల్యూషన్ కావాలి కాబట్టి వర్క్ ఫ్లోస్ గురించి కూడా మనం చెప్పుకున్నాం మన టాపిక్లో. ఓకే సో దిస్ ఇస్ ఆల్ అబౌట్ ఆటోమేషన్ ప్రాసెసెస్ అండ్ అడ్మిన్ రిలేటెడ్ థింగ్స్. ప్రాబబ్లీ వీ కెన్ స్టార్ట్ ఎల్డబ్ల్యూసీ ప్రోగ్రామింగ్ ఫ్రమ్ మండే అన్వర్డ్స్.